各位小朋友，有。好，這先生等了同你講，注意聽，耳公愛注意聽，嘴定定講，尤其係調調，一定愛唸清楚，好不好？ 好。 啊，調調个，大家來教你哦，大家完全注意哦。樣子。第九課。 第九課。 跈阿姆轉外家。 跈阿姆轉外家。 母親節。 母親節。 阿爸阿姆帶𠊎兩姊妹去轉外家。 阿爸阿姆帶𠊎兩姊妹去轉外家。 到了姐婆屋面前。 到了姐婆屋面前。 一下車。 一下車。 姐婆就勒等𠊎講。 姐婆就勒等𠊎講。 恁久無看著。 恁久無看著。 較壯肉了。 較壯肉了。 有想阿婆無？ 有想阿婆無？ 無幾久。 無幾久。 阿姨也到了。 阿姨也到了。 阿姆同阿姨摎紅包康乃馨送分姐婆。 阿姆同阿姨摎紅包康乃馨送分姐婆。 過後。 過後。 大人到樹下泡茶打嘴鼓。 大人到樹下泡茶打嘴鼓。 𠊎兜細人仔就到屋背後搞捉人尋。 𠊎兜細人仔就到屋背後搞捉人尋。 鬥落溪做鬼做到毋擔輸贏。 鬥落溪做鬼做到毋擔輸贏。 滾到地泥下打趴賴。 滾到地泥下打趴賴。 姐公看著就喊。 姐公看著就喊。 毋好過搞咧！ 毋好過搞咧！ 手洗洗啊！ 手洗洗啊！ 入來食雞卵糕！ 入來食雞卵糕！ 大家就圍兼來唱歌仔。 大家就圍兼來唱歌仔。 祝姐婆母親節快樂！ 祝姐